มากค่ะ 저희 DBS를 참 많은 분들이 사랑하고 격려해 주시는구나라는 생각이 듭니다. เพราะว่ามีคนหลายคนหนุนใจเราแล้วก็รักเรามันโรงเรียน DBS นะคะ 많은 분들이 저희에게 간식으로 섬겨주시고 หลายคนก็สนับสนุน또 ขนมให้เราด้วย 저희를 위해서 많이 기도해 주시고 แล้วก็อธิษฐานเผื่อเรา 우리도 또 멈추지 않고 우리도 많은 분들에게 격려하며 기도하고 있지요. แล้วก็อธิษฐานเผื่อคนนึงแล้วก็หนุนใจคนนึงด้วย 지금 어떤 시기에 우리가 함께하고 있다라는 건 굉장히 놀라운 은혜라고 생각을 합니다. ฉันคิดว่านี่คือพระคุณของพระเจ้าที่เรามาร่วมมันเป็นเวลาเฉพาะนะคะ 하나님이 우리를 통해서 하나님의 사역을 하시는 그 모든 과정 속에 어떤 특별한 시간이라고 생각이 돼요. ก็เป็นเวลาที่พิเศษที่เมื่อพระเจ้าทรงทำงานในชีวิตของเรานะคะ 이것이 어떤 시작의 시간일 수도 อาจ 있고요. จะนี่คือการเริ่มต้นของเวลาเรา 무엇인가 약간 결정체일 수도 있고요. อาจจะเป็น결정체 เป็นเวลาที่สมบูรณ์ 그리고 어떤 변환의 시기일 수도 있고요. อาจจะเป็นเวลามีการเปลี่ยนแปลง 그리고 만나는 어떤 우리의 이 관계가 어떤 특별한 관계로 이어져 갈 수도 있고요. แล้วก็เราหวังว่าความสัมพันธ์ระหว่างเรานี้ก็จะเป็นความสัมพันธ์พิเศษต่อไป 우리 학교뿐만 아니라 다른 학교하고의 그 관계 속에서 또 어떤 일들이 일어날지 모릅니다. เราไม่รู้ว่ามันเหตุการณ์อะไรเกิดขึ้น ไม่ใช่แค่ในโรงเรียนของเราเท่านั้นนะคะระหว่างโรงเรียนอื่นๆด้วยนะคะ 저희 구지환 선교사님은 저 대학 선배님입니다. ก็มิชชันนารีจียอนครูจิวันทองกุสันนิมเนาะ มิชชันอาจารย์กูนะคะอาจารย์จีวันก็เป็นรุ่นพี่ของมหาวิทยาลัยฉัน 자기가 좀 더 어리다고. 아 맞아요. 나이는 나이는 어리시다고. 제가 늦게 대학을 เพราะ 갔습니다. ว่าฉันเข้าไปเรียนมันตอนอายุสูงกว่านักศึกษาอื่นนะคะ 그때도 구지환 선생님은 기타를 치면서 미친 듯이 예배하는 사람이었습니다. ตอนนั้นก็อาจารย์จีวันก็มันตั้งใจมันนมัสการแด่พระเจ้าด้วยเล่นกีตาร์ 선교사님이신 이제 지원 선생님을 이제 만나게 됐을 때 เมื่อฉันพบกับจีวันซึ่งเป็นมิชชันนารีแล้ว 제가 그런 생각을 했어요. ก็ฉันคิดว่าอย่างนี้นะคะ 야, 내가 선배님하고 싸웠으면 어떻게 했을 뻔했을까? ถ้าตอนที่เรียนมหาวิทยาลัยด้วยกันถ้าเวลานั้นถ้าฉันต่อสู้กับเขาก็ควรจะเป็นยังไง 아, 물론 대학 때 이렇게 관계를 서로 이렇게 아는 관계는 เพราะว่า 아니었습니다. ในมหาวิทยาลัยนะเราไม่ค่อยสนิทมากเท่าไหร่ 그런데 같은 대학을 나왔다는 것만으로도 너무 좋고 반가웠어요. แต่รู้สึกดีใจที่เจอเขามันเนื่องจากว่าเราเรียนที่มหาวิทยาลัยเดียวกัน 그리고 굉장히 자랑스러웠습니다. ก็ภูมิใจด้วย 우리 선배님이 이렇게 멋지게 선교 사역을 하고 있구나. พอเห็นว่ามันชีวิตซึ่งเป็นมิชชันนารีที่แท้มากเลยค่ะ 그래 나도 멋진 사역자로 계속 살아가야겠다. ฉันก็อยากจะเป็นผู้รับใช้ที่ดีต่อไปเรื่อย 나중에 어느 나라에서 여러분들이 또 서로게 만나게 되실지도 모릅니다. ๆ เราไม่รู้ว่าประเทศไหนที่เราจะเจอกันเมื่อไหร่ 저는 그 관계를 굉장히 중요하게 생각하거든요. ฉันถือความสัมพันธ์ที่สำคัญมาก 나중에 사도행전을 보면요, 바울도 관계를 굉장히 중요하게 생각하는 것 같아요. ในกิจการนะคะสำหรับอาจารย์เปาโลก็ถือความสัมพันธ์สำคัญ 그래서 우리 계속 이 시대 안으로 들어가 보도록 하겠습니다. ค่ะก็ขอให้เราไปสู่เวลาของสมัยนั้นด้วยนะคะ 어떻든 군사적 전략적으로 만들어진 이 도로는 군사와 경제에 굉장히 큰 도움을 주는 도로였어요. ก็ถนนที่สร้างโดยกลยุทธ์ทางทหารนะคะก็มีอิทธิพลดีต่อกันทางทหารหรือว่าแล้วก็เศรษฐกิจ 이 도로로 많은 이제
물류들도 이동해 다녔겠지요. มันสิ่งของต่างๆ ก็ใช้ถนนนั้นผ่านไปผ่านมานะคะ 그리고 예, 복음의 전도자들이 걸어갔던 길입니다. แล้วก็ผู้ที่ประกาศข่าวประเสริฐก็เดินไปเดินมา 제가 튀르키예 갔을 때 이 도로 위에 이렇게 딱 서가지고 이렇게 눈물이 이렇게 확 날 뻔했었어요. เมื่อฉันไปเยี่ยมที่ธุรกิจนะคะ ก็ยืนอยู่บนถนนนั้นก็รู้สึกว่าน้ำตาไหล 바울이 이 도로를 지나갔겠구나. คิดว่าคงอาจารย์เปาโลก็เดินถนนนี้เหมือนฉันอยู่ 이 도를 밟았을까? 저 도를 밟았을까? เขาจะเหยียบก้อนหินหรือว่าก้อนน้ำหรือเปล่า 그러면서 제가 그냥 도를 다 밟고 ฉัน 다녔었어요. ก็จะพยายามจะเหยียบทุกก้อนหินนะคะ 그냥 그것만으로도 너무 감격스러웠거든요. แค่นั้นก็รู้สึกซาบซึ้ง 그러면 이때에 이 원독자들이 이 사도행전 시대에 원독자들이 가졌을 우리 또 질문들을 한번 생각해 แล้ว 봅시다. ก็ตอนสมัยอาจารย์เปาโลนะคะในกิจการก็เราจะคิดว่ามัน 다양한 คำถามของผู้อันดังดอมค่ะ 다양한 종교관을 가지고 있는 사람들에게 이제 예수님에 대해서 전해졌어요. ก็ประกาศเขาวประเสริฐเรื่องพระเยซูถึงผู้ที่มีความคิดหลายอย่างเกี่ยวกับศาสนา 그렇다면 예수님은 누굴까? ถ้าอย่างนั้นพวกเขาก็ต้องมีคำถามว่าพระเยซูคือใคร 정말 하나님의 아들일까? เป็นบุตรของพระเจ้าจริงหรือเปล่า 이 예수님이 사람으로 정말 오셨나? พระเยซูเสด็จมาเป็นมนุษย์จริงเหรอ 그 예수님은 왜 오셨지? มาทำไม 또 이들은 구원에 대해서도 이제 생각해 보겠지요. แล้วก็อาจจะลึกถึงความรอด 이 종교는 유대인에게서부터 시작됐는데 ก็ศาสนานี้ก็เริ่มต้นจากพวกอิว 이방인도 구원받을 수 있을까? ถ้าอย่างนั้นคนต่างชาติก็สามารถได้รับความรอดเหรอ 그럼 우리는 구원받기 위해서 어떤 조건이 있어야 되나? ถ้าอย่างนั้นสำหรับคนต่างชาติเพื่อจะได้ความรอดได้รับความรอดก็ต้องมีเงื่อนไขหรือเปล่า 어떻게 믿음만으로 구원을 받을 수 있지? มันเป็นไปได้ยังไงว่ามันได้รับความรอดโดยความเชื่อเท่านั้น 왜냐하면 이들이 가지고 있는 그 생각 안에서는 무엇인가 노력하고 무엇인가 배워야 되고 어떠한 필요를 채웠을 때에 내가 성취된다고 생각하고 있거든요. เพราะว่านั้นคำคิดของพวกเขาว่าต้องใช้ความพยายามของตัวเอง ต้องพยายามศึกษาเพื่อจะหา แล้วก็ต้องมันทำอะไรก็ให้ครบถึงจะได้มันพบที่พวกเขาอยากจะเจอ 그런데 믿음으로만 구원을 받을 수 있다라는 것에 대한 또 의문도 생기겠지요. ก็เลยพวกเขาสามารถสงสัยได้ว่าได้รับความรอดโดยความเชื่อเท่านั้นจริงเหรอ 유대인들은 어떤 율법을 굉장히 중요하게 생각하는데 สำหรับคนอิวก็ถือธรรมบัญญัติ 그럼 우리도 그 율법을 따라 살아야 하지 않을까? ถ้าอย่างนั้นสำหรับเราก็ต้องเดินตามเดินตามชีวิตตามพระบัญญัติหรือเปล่า 지금까지 먹고 있었던 돼지고기를 이제 먹지 말아야 하나? ถ้าอย่างนั้นเราต้องหยุดกินหมูหรือเปล่า เสียดาย 뭐라고요? 마음 아프다고. 예, 정말 슬픈 일이죠. ก็เป็นเรื่องโศกเศร้านะคะ 예. 우리도 할례를 받아야 되나? ถ้าอย่างนั้นเราก็ต้องได้รับเข้าสู่นัดหรือเปล่า 여러 생각들이 이들 안에 있습니다. ก็พวกเขามีความถามหลายอย่าง 우리가 예수님을 믿게 될 때 성령이 우리 가운데 임한다라고 했는데 เมื่อเรารับเชื่อพระเยซูก็พระวิญญาณบริสุทธิ์ก็จะเสด็จมาหาเราด้ 이 วย 사도행전 안에서도 성령의 이야기가 나오고 있는데 ในกิจการก็มีเรื่องเกี่ยวข้องกับพระวิญญาณบริสุทธิ์ 그럼 성령님은 어떤 역할을 하고 있지? ถ้าอย่างนั้นหน้าที่ของพระวิญญาณบริสุทธิ์คือ 누가 อะไร 성령을 받지? ใครสามารถได้รับพระวิญญาณบริสุทธิ์ได้ 성령 받은 사람은 어떻게 살아야 하지? ผู้ที่ได้รับพระวิญญาณบริสุทธิ์ต้องดำเนินชีวิตอย่างไร 그 다음에 또 이런 이제 고민도 있겠지요. อาจจะมีคำถามอย่างอื่นด้วย 사도 바울이 누구야? เกี่ยวข้องกับอาจารย์เปาโลนะคะเขาเป็นใคร 그 바울이 진짜 사도 맞아? เปาโลก็เป็นอัครทูตแท้จริงหรือเปล่า 근데 왜 감옥에 gat혀 있어? แต่ทำไมต้องติดคุกไว้ 로마 시민권자인데도 감옥에 갇혔어? เพราะว่าเขามีสิทธิ์อะไรเนาะ 그럼 그 바울에 대해서 죄인이라고 사람들은 생각하겠죠. พวกอาจารย์เปาโลมีสิทธิพลเมืองโรมนะคะ ก็เลยพวกเขาคิดว่าอาจจะเป็นคนบาปหรือเปล่า 그럼 그가 전하는 복음이 진짜가 맞을까라고 고민하겠죠. ถ้าอย่างนั้น
เขาประเสริฐที่อาจารย์เปาโลประกาศอยู่ก็เป็นเขาประเสริฐที่เท็จจริงความจริงหรือเปล่า 그들에게 사도행전은 말해주고 있는 겁니다. ก็เลยหนังสือกิจการนี้กำลังเล่าถึงอธิบายถึงพวกเขาว่า 예수님이 어떤 분이신지를 가르쳐 주려고 하는 거죠. พระเยซูทรงเป็นผู้ใด 예수님으로 인해서 이 구원은 이방인까지 그러니까 모든 사람들에게 보편적으로 다 이루어진다라는 것을 말해주고 있어요. 사도행전은. ความรอดของพระเยซูก็สามารถใช้กับคนทุกคนทั่วไปรวมคนต่างชาติได้โดยพระวิญญาณบริสุทธิ์ 교회가 확장되고 있는데 이것이 성령의 역사로 일어나고 있다라는 것을 말해줍니다. แล้วก็กิจการก็อธิบายว่าการขยายของคริสตจักรโดยพระวิญญาณฤทธิ์อำนาจของพระวิญญาณบริสุทธิ์ 그러니까 교회가 확장되어져 가는 것은 사람의 노력으로 되는 것이 아니라 성령의 일하심 때문이다라고 사도행전은 얘기를 해주죠. ก็กล่าวถึงว่าการขยายของคริสตจักรไม่ใช่ว่ามันโดยทำได้โดยความพยายามของมนุษย์ก็โดยฤทธิ์อำนาจของพระวิญญาณบริสุทธิ์ 그 성령의 충만함이 있을 때 우리가 하나님 나라를 이루어 가게 될 것이다라고 말해주고 있습니다. ก็กล่าวถึงว่าเมื่อเราได้รับเต็มไปด้วยพระวิญญาณบริสุทธิ์นั้นก็ให้เราสามารถได้สำเร็จอาณาจักรของพระเจ้า 그리고 이 교회와 그리고 기독교가 범죄 집단이 아니라 이들이 해를 끼치는 그런 종교가 아니다라는 것을 변호해주고 있습니다. แล้วก็อธิบายว่าคริสตจักรกับศาสนาคริสต์ไม่ใช่ว่าเป็นกลุ่มที่อันตรายต่อ 그리고 바울이 죄가 없는 것 그리고 바울이 사도인 것에 대해서도 이야기를 하고 있지요. แล้วก็อธิบายอ้างถึงการเป็นอัครทูตของอาจารย์เปาโลแล้วก็อาจารย์เปาโลเป็นคนที่ไม่มีทำผิด 그래서 사도행전이 가지고 있는 중심 내용은요. 성령의 능력으로 복음이 확산되고 교회가 성장한다라는 이야기입니다. เนื้อหาหลักของกิจการนะคะเขาประเสริฐกระจายไปโดยฤทธิ์เดชอำนาจของพระวิญญาณบริสุทธิ์แล้วคริสตจักรก็เติบโตด้วย 초대교회가 어떻게 만들어지게 되었는지 ก็เนื่องจากว่ามันการเริ่มต้นของคริสตจักรยุคแรกเป็นยังไง 교회가 어떻게 확산되어 아니 복음이 어떻게 확산되어져 갔는지 แล้วก็เขาประเสริฐกระจัดกระจายถึงอย่างไร 이 선교의 역사를 알려주고 있습니다. อธิบายถึงประวัติศาสตร์ของมิชชั่นให้รู้ด้วย 여러분 그 사도행전 안에서 교회라고 나올 때요. เมื่อพูดถึงคำว่าคริสตจักรในกิจการนะคะ 이 교회는 건물을 얘기하는 것이 아닙니다. คริสตจักรนี้ไม่ได้พูดถึงอาคารนะคะ 성경에서 그리고 사도행전 아니 서신서에서 등장하고 있는 모든 교회는 공동체 모임을 이야기하는 것입니다. ในกิจการแล้วก็จดหมายของอาจารย์เปาโลก็พูดถึงคริสตจักรนะคะอันนี้หมายความว่าชุมชนที่เป็นคริสเตียน 성지순례를 갔는데요. เมื่อไปสถานที่บริเวณที่ศักดิ์สิทธิ์ในประวัติศาสตร์คริสเตียนนะคะ 같이 갔던 어떤 분이 계속 질문하는 거예요. คนที่ไปด้วยกันก็เขาถามเรื่อย 이 에베소 도시 중에서 에베소 교회는 어디에 있었어요? ๆก็ว่าคริสตจักรเอเฟซัสอยู่ที่ไหนอยู่ในเมืองเอเฟซัส 빌립보에는 빌립보 교회는 어디에 ค 있었어요? ริสตจักรฟิลิปโปอยู่ที่ไหนในเมืองฟิลิป 건물이 어디에도 없었어요. มันไม่มีอาคารไหน 교회 건물이 아니라 성경에서 이야기하고 있는 교회는 항상 공동체입니다. เมื่อพระคำพูดถึงคริสตจักรนะคะก็ไม่ใช่เป็นอาคารนะคะเป็นพูดถึงชุมชนที่เชื่อพระเยซู 이때의 공동체는 어떤 한 집에 모였어요. ชุมชนนั้นกลุ่มนั้นก็มาร่วมในบ้านหนึ่งนะคะ 맨 집에 모여 있는 그 공동체가 교회이고 อาจจะกลุ่มที่ไปร่วมบ้านของแมนก็เป็นคริสตจักร 제2집에 모여 있는 그 공동체가 교회이고 ก็กลุ่มที่ไปร่วมที่บ้านของเจฮีก็เป็น 딴 집에 모여 있는 그 공동체가 교회였습니다. แล้วก็ไปร่วมบ้านของตามก็เป็นคริสตจักร 그래서 에베소 교회라고 얘기했을 때 한 교회를 얘기하는 것이 아니에요. เลยเมื่อเราพูดถึงคริสตจักรเอเฟสนะคะไม่ใช่ว่าพูดถึงคริสตจักรที่เดียวเท่านั้น 여기서 초대교회라고 말했을 때도 건물이 아니라 공동체,
모인 사람들의 그 집단을 얘기하는 겁니다. เมื่อเราพูดถึงคริสตจักรยุคแรกนะคะอันนี้ไม่ใช่ว่าเป็นอาคารนะคะเป็นกลุ่มที่รับเชื่อพระเยซูที่แรกนะคะ 자, 우리가 성경을 보면요. 누가복음에서 사도행전으로 연결되어져 있는 것으로 볼 수 있습니다. ก็มีเรื่องต่อการจากลูกาถึงกิจการนะคะ 누가복음에서는 예수님의 행하시고 가르치신 일들이 기록되어져 있어요. ที่ลูกานะคะก็การกระทำของพระเยซูแล้วก็คำสอนของพระเยซูก็ถูกเขียน 그리고 십자가의 죽음과 부활 승천에 대한 기록이 있지요. แล้วก็เขียนถึงเรื่องการความตายที่ไม้กางเขนแล้วก็ขึ้นพระชน 근데 이 누가복음이 갈릴리에서 예수님이 유대와 사마리아 그리고 예루살렘으로 가시는 그 길의 여정 가운데서 일어나는 일 순서로 기록이 되어져 있습니다. แต่ที่หนังสือลูกานะคะเขียนตามการเดินทางของพระเยซูตั้งแต่กาลิลีถึงเยรูซาเล็มนะคะ 그리고 사도행전에서는요. ที่กิจการ 예수님의 승천과 성령의 강림의 이야기로 시작하고 ก็เริ่มต้นด้วยเรื่องที่พระเยซูขึ้นไปสู่สวรรค์และพระวิญญาณบริสุทธิ์เสด็จมา 그리고 복음이 예루살렘에서 시작되는 이야기지요. แล้วก็เรื่องที่การเขาประเสริฐเริ่มต้นจากเยรูซาเล็ม 그리고 땅끝으로 전파되어져 갑니다. แล้วก็แพร่ไปถึงสุดปลายแผ่นดินโลก 예, 그리고 바울을 통해서 이제 교회가 세워지는 แล้ว 이야기지요. ก็เป็นเรื่องที่คริสตจักรถูกสร้างถูกตั้งโดยอาจารย์เปาโล 그래서 지역으로 보면 예루살렘에서 유대, 사마리아 땅끝으로 나아가도록 되어져 있습니다. ถ้าอ่านตามบทพื้นที่นะคะก็เริ่มต้นจากเยรูซาเล็มยูเดียสมาเรียถึงสุดปลายแผ่นดินโลก 누가복음과 사도행전에서 강조하고 있는 이야기 중에 하나가 성령이에요. ทั้งสองเล่มก็เน้นเรื่องที่สำคัญก็คือพระวิญญาณบริสุทธิ์ 그리고 또 하나는 이방인이 구원받는 이야기가 누가복음에 많이 등장합니다. แล้วก็ทั้งสองเล่มก็มีเรื่องความรอดของคนต่างชาติ 예, 사도행전도 이방인에게 초점이 많이 맞춰져 ก็ 있지요. หนังสือกิจการก็จุดจ้องกับเรื่องคนต่างชาติ 네, 이렇게 보시면 한눈에 이렇게 볼 수가 있습니다. ถ้าอย่างนั้นก็เราดูชัดเจนนะคะ 누가복음에서 사도행전으로 함께 연결되어져 가고 있지요. ก็จากหนังสือเล่มลูกาถึงกิจการ 예수님의 사역이 갈릴리부터 시작해서 예루살렘으로 집중되어져 왔었는데 พระราชกิจของพระเยซูก็เริ่มต้นจากกาลิลีถึงเยรูซาเล็ม 그 예루살렘에서 일어난 놀라운 예수님의 구원의 사건 이후에 แล้วก็ให้การที่เกิดความเกี่ยวข้องกับความรอดของพระเยซูคริสต์ในเยรูซาเล็ม 약속하신 성령이 임하고 땅끝으로 복음이 이제 퍼져가게 되어집니다. แล้วก็ที่พระเยซูสัญญาว่าพระวิญญาณบริสุทธิ์จะเสด็จมาก็สัญญานี้ก็ได้สำเร็จแล้วก็เขาประเสริฐก็แพร่ไปก็ถึงโลกสุดปลายแผ่นดินโลก 네, 이게 사도행전의 구조입니다. นี่คือโครงสร้างของหนังสือกิจการนะคะต่อ 이건 제가 다 일일이 만든 건 아니고 정말 잘 만드신 분이 저에게 이제 좀 주셔서 제가 편하게 편집을 한 겁니다. อันนี้ก็ไม่ใช่ฉันทำเองทั้งหมดนะคะมีคนมาช่วยแล้วก็ฉันก็แค่เปลี่ยนนิดนึง 사도행전은 크게 두 개로 나누어집니다. กิจการก็เราแบ่งแยกทั้งภาคสองภาคนะคะสองด้าน 1장에서 12장까지는 성령 안에서 복음이 어떻게 유대인 안에서 전해지고 있는지에 대한 이야기입니다. ตั้งแต่บทที่1ถึงบทที่12นะคะก็มีเรื่องที่เขาประเสริฐกระจายได้อย่างไรโดยพระวิญญาณบริสุทธิ์อยู่ในพวกEUนะคะ 그리고 13장부터 28장까지는 땅끝으로 복음이 확산되어지는 이야기지요. แล้วก็ตั้งแต่บทที่13ถึงบทที่28นะคะก็มีเรื่องที่เขาประเสริฐกระจายถึงสุดปลายแผ่นดินโลกอย่างไร 지역으로 보면은요. 1장에서 7장까지는 예루살렘 안에서 일어나는 이야기고요. ถ้าดูนะคะก็เรื่องนี้ก็เริ่มต้นจากเมืองเยรูซาเล็ม
그리고 8장에서 12장은 유대와 사마리아로 좀 더 흩어지게 됩니다. แล้วก็ตั้งแต่บทที่8ถึง12นะคะก็เหตุการณ์นี้เกิดขึ้นในยูเดียและซามาริยานะคะ 그리고 13장부터 28장까지는 이제 땅끝 이게 땅끝이라고 하는 건 이제 성경 안에서는 일단 그 아가야, 마게도냐, 뭐 로마 여기까지로 복음이 가는 이야기이지요. ก็ตั้งแต่บทที่13ถึงนะคะก็ถึงสุดปลายแผ่นดินโลกนะคะอย่างเช่นอาเซียมาซิโดเนียอาคายาหรือว่าโรม 그리고 밑에는 연도를 기록해 두었습니다. ก็ด้านล่างก็เป็นเขียนปีที่เหตุการณ์ที่เกิดขึ้นนะคะ 이 연도는 1, 2년씩 차이가 있을 수 있어요. ถ้าพูดถึงปีนะคะเวลาปีก็อาจจะ1หรือ2ปีก็มันแตกต่างกันได้ 그거는 이제 2000년 전 일이기 때문에 기록이 서로 다른 경우들이 있어서 조금씩 차이가 있을 수 있지만 큰 문제는 되지 않습니다. เพราะว่ามันเหตุการณ์นี้เกิดขึ้นเมื่อ2,000 ปีกว่าก่อนนะคะก็เลยอาจจะมันการบันทึกมันแต่ละที่อาจจะมันความแตกต่างกันในปีอาจจะไม่เหมือนกันนิดนึงก็มันคงไม่เป็นเรื่องใหญ่มาก 이 구조를 가지고 저희가 본문을 보도록 하겠습니다. ก็เราจะเอาโครงสร้างนี้เราก็จะเข้าไปดูเนื้อหนัง 많은 분들이 사도행전을 성령행전이라고 얘기를 합니다. หลายคนก็ชอบบอกว่ากิจการก็เป็นหนังสือกิจการของพระวิญญาณบริสุทธิ์ 예수님의 제자들이 증인으로 서 가는데 거기에 원동력이 성령이다라고 강조하고 있어요. เมื่อสาวกของพระเยซูก็ได้เป็นพยานเพื่อเขาประเสริฐนะคะก็เป็นพลังที่สำคัญก็เป็นพระวิญญาณบริสุทธิ์ 성령은 교회와 하나님 나라를 위해서 이 땅에 임하셨습니다. พระวิญญาณบริสุทธิ์ทรงเสด็จมาหาเพื่อคริสตจักรและอาณาจักรของพระเจ้า 하나님 나라를 꿈꾸게 하고 그것을 이루게 하시는 분이 성령님입니다. ให้เราฝันถึงอาณาจักรของพระเจ้าและก็ช่วยให้สำเร็จ 이 일에 사람들을 사용하시는 거지요. ก็พระเจ้าทรงใช้มนุษย์ด้วย 우리 안에도 그 성령님으로 인하여서 우리가 새 힘을 날마다 얻습니다. เราก็ได้รับกำลังใหม่ผ่านทางพระวิญญาณบริสุทธิ์ 오직 성령이 우리 가운데 임하신다면 우리는 그 권능을 받고 이제 땅 끝까지 증인으로 가게 됩니다. เมื่อพระวิญญาณบริสุทธิ์เสด็จมาเหนือเราก็จะได้รับฤทธานุภาพแล้วก็เป็นพยานถึงแผ่นดินสุดท้ายนะคะสุดปลายแผ่นดิน 네, 우리가 1장 이제 교회가 시작되어지는 이야기를 보겠습니다. เราจะพิจารณาดูการเริ่มต้นของคริสตจักรนะคะ 1장 1절에서 2절에서는요. ลูกกิจการบทที่1ข้อ1ถึง2 우리가 누가복음에 어떤 내용이 있는지를 알 수 있어요. ก็เราได้เห็นว่าหนังสือลูกาก็มีเรื่องอะไร 네. 먼저 쓴 글에는 이런 게 있다라고 얘기하고 있지요. เพราะว่ากิจการนี้บอกว่ามันหนังสือเล่มแรกที่ข้าพเจ้าเขียนก่อน 그리고 난 다음에 누가복음에서는 예수님이 바로 승천하신 이야기로 끝나요. แล้วก็หนังสือลูกานะคะหนังสือนี้จบด้วยเรื่องที่พระเยซูขึ้นไปสู่สวรรค์ 근데 사도행전 1장 1절에서 11절까지 안에서 승천하시기 전에 예수님이 무엇을 하셨는지가 나와 있습니다. แต่กิจการบทที่1ตั้งแต่ข้อ1ถึง11นะคะเราดูได้ที่นึกบันทึกไว้ว่ามันพระเยซูทำอะไรบ้างหลังจากฟื้นขึ้นแล้วก็มันช่วงเวลา40วัน 예, 복음서에서는 알 수 없는 이야기죠. วันนี้มันไม่ค่อยถูกเขียนไว้ในพระกิตติคุณต่าง 부활 후 40일 동안 제자들과 함께 계셨다라고 이야기하고 있습니다. ๆก็บันทึกไว้ว่าอยู่กับสาวก40วันหลังฟื้นขึ้น 그런데 그 40일 동안 무엇을 하셨냐? 바로 하나님 나라의 일을 말씀하셨다라고 합니다. ช่วง40วันพระเยซูทำอะไรบ้างก็ตรัสเกี่ยวกับอาณาจักรของพระองค์ 그리고
성령에 대해서 약속해 주시죠. แล้วก็สัญญาว่าสัญญาเกี่ยวกับพระวิญญาณบริสุทธิ์ 그러니까 예수님께서는 너가 내 증인이 될 거야라고 말씀하시면서 첫 번째는 함께 계셨고요. ขณะที่พระเยซูตรัสกับสาวกว่าพวกสาวกจะได้เป็นพยานแต่ว่าสิ่งที่พระเยซูถามหนึ่งคือว่าอยู่ด้วยกันกับพวกเขา 그리고 우리를 도울 성령님을 주시겠다 약속하시고요. แล้วก็ที่สองก็สัญญาว่าจะส่งประทานพระวิญญาณบริสุทธิ์ซึ่งเป็นผู้ช่วยเรา 그리고 우리에게 사명을 주시는 겁니다. แล้วก็ที่สามก็ประทานการทรงเรียก 그 제자들을 그냥 내버려 두지 않으셨습니다. พระเยซูไม่ได้ปล่อยสาวกเฉยๆนะคะ 누가복음에서도 성령에 대해서 강조 많이 하고 있어요. ที่หนังสือลูกาก็เน้นเรื่องพระวิญญาณบริสุทธิ์ด้วย 그리고 증인에 대해서도 누가복음에서도 많이 이야기를 하고 있습니다. แล้วก็พูดถึงคนพยานด้วย 그래서 너희는 증인이다라고 누가복음에서도 얘기를 해요. ที่ลูกาก็บอกว่าพวกท่านองค์เป็นพยาน 그리고 위로부터 능력이 임할 때까지 이성에 있어라라고 얘기합니다. พวกท่านเองเป็นพยานนะคะแล้วก็ต้องรอคอยอยู่จนกระทั่งที่พระวิญญาณบริสุทธิ์เสด็จลงมาเหนือท่าน 그리고 아버지 약속하신 것을 내가 보내주겠다라고 얘기하시죠. แล้วก็จะส่งประทานพระวิญญาณบริสุทธิ์ที่พระเจ้าทรงสัญญาไว้ 그 사도행전에 와서는 예루살렘을 떠나지 말라라고 처음에 말씀하십니다. แล้วก็ที่กิจการนะคะ 그리고 그곳에서 아버지의 약속하신 것을 기다려라라고 해요. ก็อย่าออกจากเยรูซาเล็มต้องรอคอยพันธสัญญาที่พระเจ้าทรงสัญญา 그 약속하신 게 성령이죠. สิ่งที่พระเจ้าทรงสัญญาก็ 너희가 คือ 이제 พระวิญญาณบริสุทธิ์ 성령으로 너희가 성령으로 세례를 받을 것이다라고 약속하십니다. พวกเขาก็จะได้รับบัพติศมาโดยพระวิญญาณบริสุทธิ์ 네, 누가복음과 사도행전에서 동일하게 얘기하고 있는 것 하나는 아버지가 약속하신 성령을 받을 것을 기다리라라는 거예요. จุดเดียวกันที่เน้นทั้งลูกากับกิจการคืออันเดียวนะคะให้รอคอยพระวิญญาณบริสุทธิ์ที่พระเจ้าทรงสัญญาไว้ 제자들이 질문합니다. แต่ว่ามันสาวกก็มีคำถามถึงพระเยซู 예수님 죽으셨어요. พระเยซูสิ้นพระชนม์แล้ว 그리고 แล้วก็ 부활하셨어요. ขึ้นพระชนม์ใหม่ 그리고 하나님 나라를 แล้วก็ 말씀하세요. กำลังพูดถึง 그러니까 อาณาจักรของพระเจ้า 근데 제자들이 생각할 때에는 와 이스라엘 나라가 이제 회복되는 겁니까? 라고 말하는 거죠. ในความคิดของสาวกนะคะก็ถ้าอย่างนั้น 제자들의 질문의 의도는 뭘까요? ก็ส่งให้ตั้งราชอาณาจักรอิสราเอลขึ้น 40일, ใหม่ก็เป็นครั้งนี้หรอคะ 40일 동안 예수님과 함께하면서 들은 하나님 나라에 대한 질문이 제자들이 가진 질문은 이 땅에서 하나님 나라가 이스라엘이 회복되는 겁니까? 라고 묻고 있는 거예요. ความหมายของคำถามของสาวกถึงพระเยซูคืออะไรคะช่วง40วันที่พระเยซูอธิบายถึงอาณาจักรของพระเจ้าคือทำให้สาวกก็เข้าใจผิดกันว่าถ้าอย่างนั้นเวลานี้เจ้าพระเจ้าจะทรงกู้คืนอาณาจักรของอิสราเอลก็อยู่ในแผ่นดินที่นี่หรือเปล่า 놀라운 능력의 그 예수님의 부활을 봤잖아요. พวกเขาพบกับการขึ้นพระชนม์ของพระเยซูคริสต์ด้วยฤทธิ์เดชอำนาจที่ยิ่งใหญ่ 이제 로마의 속국인 우리 이스라엘이 이제 완전한 회복이 우리 가운데 이 독립이 일어나겠구나라고 생각하는 거죠. ก็เลยพวกสาวกคิดว่าถ้าอย่างนั้นประเทศเราก็จะได้เป็นประเทศมีอิสระจากโรมหรือเปล่า 아직도 제자들의 눈은 어디에 가 있냐면 세상에 가 있는 겁니다. ตาของพวกสาวกก็ยังจุดจ้องกับเรื่องโลกนี้นะคะ 예수님의 구원을 아직도 세상의 구원으로 한정되어져 있는 거예요. พวกเขากำหนดไว้ด้วยตาด้วยมุมมองของโลก 그때 예수님이 하신 말씀은 1장 8절 말씀이죠.
แต่พวกเขาไม่ได้เห็นมุมตามมุมมองของพระเยซูนะคะแต่พระเยซูตอบด้วยข้อนี้นะคะ 하나님 나라의 회복은 이스라엘 이 회복을 얘기하는 게 아니었던 거죠. มันการรื้อฟื้นของอาณาจักรพระเจ้าไม่ถึงว่ามันประเทศอิสราเอลก็จะได้เป็นอิสระจากโรม 이 겨우 나라 하나 독립하는 문제가 아니에요. อันนี้ไม่ใช่ว่าแค่เรื่องเดียวเท่านั้นที่ประเทศหนึ่งก็จะได้รับการมีอิสระจากโรมเท่านั้น 하나님 나라의 회복은 열방의 회복입니다. การกู้คืนของอาณาจักรของพระเจ้าคือเป็นการกู้คืนก็ประเทศนานาชาติ 하나님을 모르고 하나님의 그 가치를 알지 못하는 자들이 하나님께 돌아오게 하는 것. ก็ไม่ใช่เป็นประเทศนานาชาตินะคะนานาชาติทั่วโลกนะคะแต่ว่ามันความมุมมองของพระเจ้าคือสำหรับอาณาจักรของพระเจ้าคือว่าคนที่ไม่รู้จักพระเจ้าทุกคนก็ให้กลับมาหาพระเจ้า 그래서 예수님이 제자들에게 요구하시는 것은 이스라엘의 독립을 위해서 네가 가서 뭘 해라라는 얘기가 아니라 예수님의 증인이 되라라고 얘기하시는 ก็เล 거예요. ยสิ่งที่พระเยซูสร้างสาวกพระเยซูคือไม่ใช่ว่าให้ไปทำอะไรบางสิ่งบางอย่างเพื่อประเทศอิสราเอลนะคะให้เป็นพยาน 이 사도행전에 보면은요, 태국어와 한국어는 좀 다를 수 있는데 한국어에는 증거, 증인, 증언 이렇게 증인에 대한 단어가 굉장히 많이 나옵니다. อาจจะภาษาเกาหลีกับภาษาไทยอาจจะเปลี่ยนต่างกันนิดนึงนะคะในพระคัมภีร์นะคะแต่ว่าคำศัพท์ที่หลักฐานเป็นพยานแล้วก็พยานก็มันถูกเขียนไว้ในกิจการเยอะมากค่ะ 네, 좀 약간 부정적으로 쓰는 증인도 있는데요. 그래서 한 52회 정도가 나와요. 그 표현들이. 52 ครั้งนะคะแต่อาจจะบางครั้งบางคำก็พยานเท็จก็มีนะคะ 증인이 뭐 하는 사람일까요? คุณพยานก็เป็นคนที่ทำอะไร 어떤 사람을 증인이라고 하죠? เราเรียกคนไหนว่าสามารถเรียกได้ว่ามันเป็นคนพยานนะคะเขาเป็นคนที่ทำอะไร 네. คนที่เจอเหตุการณ์นั้นแล้วก็ฟังโดยตรง 네, 어떤 일을 직접 보고 들은 사람. เป็นคนพูดถึงเป็นคนที่เจอเหตุการณ์แล้วก็ฟังโดยตรง 그러면 증언은 뭐예요? ถ้าอย่างนั้นคำพยานคืออะไรคะ 그 증인이 말하는 게 증언이에요. พยานก็คำพูดของคนผู้คนพยานค่ะ 그러면 예수님은 제자들에게 증인이 되래요. พระเยซูสั่งให้พวกสาวกให้เป็นผู้พยานนะคะ 어떤 일의 증인인가요? ถ้านั้นเขาต้องพยานถึงเหตุการณ์อะไร 예수님이 다시 살아나신 거. ก็สิ้นขึ้นพระชนของพระเยซูคริสต์ 또 แล้วก็มีอีก 다 알면서 말 안 하고 ทุกคนรู้แล้วแต่ทำไม่ยอมพูด 나만 목 아프게 만들고 ฉันคนเดียวเจ็บคอเท่านั้น ฉันก็เจ็บคอค่ะ 우리 라키 선생님이 저를 따라하는 게 너무 힘들어요. พอมันออกเสียงเขาก็สูงแล้วก็ล่าเริงใช่ไหมพอออกเสียงต่ำก็เลยยากลำบากค่ะ 구약의 예언되어졌던 구원자가 온 거를 봤어요. พวกเขาเห็นโดยตรงว่าผู้เผยพระวจนะในพันธสัญญาเดิมบอกพยากรณ์ก็มันเขาได้มาจริง 예, 우리 대신 죄를 다 짊어지고 십자가에 죽으신 것도 봤어요. ๆ พวกเขาเห็นว่าผู้นั้นก็ถูกตรึงที่กางเขนและสิ้นพระชนม์ด้วยความบาปของเรา 그분이 부활하시는 놀라운 사건도 봤어요. แล้วก็พวกเขาเห็นถึงการอัศจรรย์ที่ผู้นั้นสิ้นพระชนม์แล้วขึ้นพระชนม์แล้ว 그래서 알게 됐어요. 그분이 누군지. แล้วก็พวกเขารู้แล้วว่าผู้เผยพระวจนะเคยพยากรณ์ถึง 그 일의 증인이 되라고 하시는 거죠. ก็พระเยซูสั่งให้พวกเขาได้เป็นพยานถึงเหตุการณ์ที่เขาเจอ 근데 지금 제자들의 상태는
그 증인으로 설 상태가 아니에요. แต่ว่าสถานการณ์ของพวกเขามันไม่น่าจะเป็นพยานได้ 분명히 증인이 될 만한 사람들인데 그 힘이 없어요. ก็ควรจะเป็นผู้พยานจริงๆ แต่ว่าพวกเขาก็เหมือนไม่มีอำนาจไม่มีพลัง 그래서 예수님이 약속하시는 거예요. ก็เลยพระเยซูสัญญาว่า 너희가 증인될 수 있는 힘을 내가 주겠다. พระเยซูก็จะทรงประทานพลังขับเคลื่อนที่จะสามารถเป็นพยานได้ 그러기 위해서 성령을 보내시겠다. จะส่งพระวิญญาณบริสุทธิ์ 그때 제자들이 모여서 기도합니다. เวลานั้นก็พวกสาวกร่วมกันอธิษฐานด้วยกัน 모두 한 120명이 모였다라고 성경에 기록되어져 ใน 있어요. พระคัมภีร์เขียนไว้ว่าประมาณ120 คนมาร่วมกัน 1장에 보면은요, 이제 15절에 보면은 120명이 모였대요. บทที่1ข้อ15นะคะก็พูดถึง120 คนประมาณนั้น 그러니까 예수님이 승천하시고 난 이후에요. หลังจากพระเยซูขึ้นไปสู่สวรรค์แล้ว 40일을 함께 계시던 예수님이 이제 승천하셨어요. 40 วันที่ใช้เวลาด้วยกันกับ 그리고 แล้วก็เข้าไปสู่สวรรค์ 그들은 예루살렘에 모여서 기도합니다. แล้วก็พวกสาวกมาร่วมกันอธิษฐานด้วยกันในเยรูซาเล็ม 그러면서 우리가 이제 가롯 유다가 죽었으니 우리가 한 명의 제자를 더 세워서 12명을 만들자라고 하지요. ก็พวกเขากล่าวถึงว่ามันคาริอสอิสคาริอสยูดาสเขาเสียชีวิตแล้วตายแล้วฉะนั้นเราต้องเลือกสาวกอีกคนหนึ่ง 그리고는 사도의 조건을 생각하게 됩니다. แล้วก็คิดว่ามันเงื่อนไขหรือมาตรฐานสำหรับอัครทูตต้องเป็นอะไร 뭐 1장 21절에서 22절에 보면 ก็ถ้าอ่านตั้งแต่บทที่1ตั้งแต่ข้อ20หรือว่า21 예수님과 예수님의 공생의 기간에 함께한 사람 ต้องเป็นคนที่อยู่ด้วยกันกับชีวิตของพระเยซูภารกิจของพระเยซู 그리고 우리와 함께 다니던 사람 แล้วก็ต้องอยู่กับเราด้วยกัน 그래서 그 예수님의 부활을 증언할 사람을 찾지요. แล้วก็ต้องเป็นพยานเกี่ยวกับการคืนพระชนของพระเยซูด้วย 그 중에 이제 마띠아라는 사람이 이제 제자로 합류하게 됩니다. ก็เลยมัทธิยัสก็เขาถูกเลือกให้เป็นอัครทูต 그리고 이제 2장에 놀라운 이야기가 이제 펼쳐지지요. แล้วก็บทที่2ก็จะเหตุการณ์ที่น่าอัศจรรย์ใจมาก 오순절 성령 강림의 이야기가 이제 2장에 기록되어져 있습니다. ก็เรื่องการเสด็จมาของพระวิญญาณบริสุทธิ์ 그러니까 오순절은요 6월절에서부터 50일째 되는 날이에요. การเสด็จมาของพระวิญญาณบริสุทธิ์นะคะนับหลังจากพันธคอสได้เป็น50วันที่50หลังนะคะ 6월절에 그 기간이 끝나는 때에 예수님께서 십자가에 죽으셨어요. ก็ 그리고 วัน 부활하셨죠. วันสุดท้ายของปัสกานะคะก็พระเยซูถูกตรึงที่กางเขนแล้วก็สิ้นพระชนแล้วก็ขึ้นพระชน 예, 그리고 부활 후에 제자들하고 40일 동안 แล้วก็ 계셨습니다. หลังจากนั้นใช้เวลากับสาวกประมาณ40วัน 그리고 승천하셨어요. แล้วก็ขึ้นไปสู่สวรรค์ 오순절은 6월절의 절기 끝날부터 50일째 되는 날이에요. การเสด็จมาของพระวิญญาณบริสุทธิ์คือว่าเป็นวันที่50นะคะจากวันสุดท้ายของพันธคอสนะคะ 그러면 วันปัสกา 예수님이 승천하신 후 며칠 정도 후에 성령이 임했을까요? ถ้าอย่างนั้นหลังจากพระเยซูขึ้นไปสู่สวรรค์แล้วก็อีกกี่วันต่อพระวิญญาณบริสุทธิ์เสด็จมานะคะ 맞아요. 10일 정도 되는 것 ก็ 같아요. ประมาณ10วันค่ะหลังจากพระเยซูขึ้นไปสู่สวรรค์ 그러면 제자들은 이 10일 정도의 기간 동안 예루살렘에 모여서 계속 기도한 것 ถ้าอย่าง 같습니다. นั้นเราสังเกตได้ว่าพวกสาวกมาร่วมกันอธิษฐานช่วงเวลา10วัน 그러니까 2000년 전 일이기 때문에 이게 딱 10일이다 아니면 뭐 일주일이다 말할 수는 없어요. แต่เราไม่สามารถพูดชัดเจนว่านี่คือ1สัปดาห์หรือว่า10วันชัดเจนนะคะเพราะมัน
เรื่องนี้ก็มันไกล 중요한 것은 성령을 기다리며 제자들이 모여 기도하고 있었다라는 게 중요합니다. แต่สิ่งที่สำคัญคือว่าพวกสาวกมาร่วมกันอธิษฐานด้วยการรอคอยพระวิญญาณบริสุทธิ์ 그렇게 기도하고 있을 그때에 불의 혀처럼 갈라지는 것이 각 사람 위에 임했다라고 성경은 기록하고 있어요. ขณะที่พวกเขาอธิษฐานอยู่ก็บางสิ่งที่คล้ายเปลวไฟลักษณะเหมือนลิ้นแผ่กระจายอยู่บนตัวพวกเขาทุกคน 우리가 구약을 지나오면서 하나님의 불이 임한 곳들이 있었습니다. เมื่อเราเรียนพันธสัญญาเดิมนะคะก็มีแล้วไฟลงมานะคะมีบางที่นะคะ 예, 출애굽기와 레위기에 보면 모세의 장막에 임했고요. เมื่ออพยพเลวีนิดนะคะก็พระวิญญาณบริสุทธิ์เทลงมาด้วยไฟนะคะเหนือพระพลาของโมเสส 솔로몬의 성전에 하나님의 불이 임했고요. แล้วก็แสดงมาในพระนิเวศของซาโลมอนนะคะ 우리가 다 아는 엘리야의 제단에 하나님의 불이 임했습니다. แล้วก็แท่นบูชาของเอลียา 하나님의 불이 임한 곳은 성전이고 제단이었어요. เป็นสถานที่ที่พระวิญญาณบริสุทธิ์ซึ่งเป็นไฟของพระเจ้าลงมานะคะก็คือพระวิหารและพระนิเวศ 그런데 지금 하나님의 불이 각 사람 머리 위에 임했습니다. แต่เวลานี้ไฟของพระวิญญาณบริสุทธิ์จะลงมาบนตัวพวกเขาแต่ละคนนะคะ 이제는 성전과 제단이 아니라 하나님의 사람에 임한 것이지요. เวลานี้ไม่ใช่ถึงพระนิเวศหรือว่าแท่นบูชานะคะถึงบนคนของพระเจ้าแต่ละคนนะคะ 바울은 고린도전서에서 이야기하고 있어요. 우리 각 사람이 성전이라고. อาจารย์เปาโลพูดถึงใน1 โครินธ์ว่ามนุษย์เราทุกคนเป็นพระนิเวศของพระเจ้า 예수님이 이 땅 가운데 오시면서 하나님의 성전은 겉으로 보이는 저 건물이 성전이 아닌 것입니다. เมื่อพระเยซูแสดงมาในโลกนี้แล้วก็ด้วยพระวิญญาณบริสุทธิ์นะคะคริสตจักรเราไม่ใช่ว่าเป็นอาคาร 하나님의 그래요? 영이 거하는 우리가 다 성전인 것이죠. แต่เราเป็นทุกคนที่จิตวิญญาณพระวิญญาณของพระเจ้าทรงสถิตอยู่นั้นก็เป็นพระนิเวศค่ะ 오순절 성령이 우리 가운데 각 사람 가운데 임하면서 우리는 하나님의 영이 거하는 존재가 되었습니다. วันที่พระวิญญาณบริสุทธิ์แสดงมาบนแต่ละคนนะคะทำให้เรามนุษย์เปลี่ยนเป็นพระวิญญาณบริสุทธิ์ที่พระเจ้าทรงสถิตอยู่ 우리가 성전이 된 것이지요. เราเปลี่ยนเป็นพระนิเวศ 이때에 오순절에 많은 그러니까 흩어져 있던 유대인들이 예루살렘에 많이 와 있었어요. ก็ช่วงเวลานั้นก็คนอยู่ที่ต่างประเทศอยู่ที่บริเวณอื่นก็มาร่วมในเมืองเยรูซาเล็ม 그래서 뭐 바데인, 메데인, 엘라민 막 이렇게 구절에 많이 기록되어져 있습니다. ก็ที่กิจการเขียนไว้ว่าชาวปาเทียแล้วก็มีเดียแล้วก็เอลามต่างๆนะคะ 여기에는 지도가 없어요. 죄송해요. 이걸로 그냥 같이 볼게요. 네. ภาษาไทยก็ไม่มีแผนที่นี้นะคะแต่ดูด้วยกันนะคะ 그냥 보면 이곳이에요. 메데, 바사, 예, 엘람 뭐 여기 구레네 이쪽 편 지금 흩어져 있는 유대인들 각 지역의 사람들이 지금 예루살렘에 모여 있습니다. ก็ตามแผนที่นะคะก็บริเวณที่ไกลๆนะคะก็เมเดียแล้วก็เมโสโปเตเมียต่างๆนะคะทุกที่ก็คนอิวก็มาร่วมในเมืองเยรูซาเล็มนะคะ 지금 나중에 보면은요 이곳이 또 다 복음이 들어간 곳들이 되기도 해요. แล้วก็บริเวณที่พวกเขามาจากนั้นก็เป็นบริเวณที่เขาประเสริฐเข้าไปถึง 이곳에 다 모여서 성령으로 말하는 이 사도들의 모습을 본 사람들입니다. พวกเขาไปอยู่ร่วมกันแล้วก็ได้ยินได้ฟังว่าคำอธิษฐานแปลกๆของสาวก 이들 안에도 두 가지의 반응들이 있었어요. ก็พวกคนที่ได้ยินได้ฟังคำภาษาแปลกๆนะคะก็มีตอบสนอง2แบบ 와 하나님의 큰 일을
말하는 것을 우리가 듣는구나. ว่านี่คือมันอัศจรรย์ใจมากเลยก็เราสามารถมาฟังได้ว่ามันการพระราชกิจของพระเจ้าที่ยิ่งใหญ่ 이렇게 말하는 사람들이 있었고요. มีคนก็ตอบสนองอย่างนี้ 와, 저 사람들 술에 취했나 봐. 낮부터 술에 취해서 저러네. 라고 말하는 사람들도 แล้วก็อีก 있었습니다. กลุ่มหนึ่งก็ตอบสนองว่าเอาพวกเขาก็มันเมาเหล้าดื่มเหล้าแล้วก็มันเป็นอะไรอย่างเงี้ยก็ดู 똑같은 หมิ่นนะคะ 상황을 보면서도 사람들 안에 그 두 가지 반응이 있지요. ถึงแม้ว่าพวกเขาอยู่ในเหตุการณ์เดียวกันเจอเหตุการณ์เดียวกันนะคะแต่ว่ามันการตอบสนองแต่ละคนไม่เหมือนกัน 네, 그들에게 이제 베드로가 일어나서 설교를 하게 됩니다. อาจารย์เปโตรลุกขึ้นแล้วก็เริ่มเทศนาถึงพวกเขา 1장과 2장을 이렇게 보게 되면은요. เมื่อเราดูกิจกรรมบทที่1และ2นะคะ 1장에서 예수님께서 예루살렘을 떠나지 마라고 얘기하셔요. บทที่1ก็พระเยซูตรัสว่าอย่าออกไปจากกรุงเยรูซาเล็ม 약속한 성령을 기다려라고 เพราะ 말씀하시고 คอยรับตามพระสัญญาของพระบิดา 너희는 증인이 될 거야라고 ก็ 말씀하세요. จะเป็นสักขีพยาน 2장에서는 예루살렘에 모여서 기도해요. แล้วก็บทที่2นะคะสาวกร่วมที่กรุง 약속하신 เยรูซาเล็ม 예, 약속하신 성령이 임하죠. แล้วก็พระวิญญาณบริสุทธิ์ที่พระเจ้าสัญญาก็แสดงมา 그리고 제자들이 일어나는 증인으로 서는 일들이 일어납니다. แล้วก็สาวกพระเยซูกลายเป็นสักขีพยาน 예수님의 명령과 약속이 그 이들의 순종과 성취로 일어나고 있습니다. คำสั่งและพระสัญญาของพระเยซูได้สำเร็จโดยการเชื่อฟัง 지금 이때에 이스라엘이 회복되는 것이 하나님 나라 일입니까? 라고 말했던 제자 중에 베드로가 เปโตรที่อยู่ในในสาวกนะคะก็ถามกับพระเยซูว่าเป็นเวลานี้หรือเปล่าที่พระเจ้าจะตั้งหรือฟื้นประเทศอิสราเอลนี้ 일어나서 이들을 향해서 이제 설교하기 시작합니다. แต่เขาลุกขึ้นเริ่มเทศนาแก่พวกคนอิวที่มาจากหลายๆที่ 첫 번째 이야기하고 있는 것은 뭐냐면 하나님이 약속하신 성령이 우리 가운데 임하였다. ที่หนึ่งที่เปโตรเทศนานะคะเรื่องหนึ่งก็พี่น้องชาวยิวกับทุกท่านอยู่ในกรุงเยรูซาเล็ม 말세에 모두에게 영을 부어주시겠다고 하셨는데 ก็พวกเทศนาถึงพวกเขาว่ากำลังพระวิญญาณบริสุทธิ์ที่พระเจ้าสัญญาไว้ก็มาหาเรา 그런데 지금 우리 가운데 일어났다. ก็พระวิญญาณบริสุทธิ์ที่พระเจ้าสัญญาไว้เพื่อยุคสุดท้ายของโลกนี้นะคะเรากำลังเจอเหตุการณ์นี้เกิดขึ้น 누구든지 주의 이름을 부르는 자는 구원을 얻을 것이다. ใครก็ลองเรียกพระนามของพระเจ้าก็จะได้เป็นความรอดได้รับความรอด 말씀이 성취된 것을 지금 말하고 있는 거지요. ก็เปโตรกำลังพูดถึงพระคำของพระเจ้าได้สำเร็จ 그리고 두 번째 이스라엘 사람들아라고 외치면서 แล้วก็เขาเรียกว่าคนอิสราเอลทั้งหลาย 예수님이 이 땅 가운데 오셔서 죽으시고 부활하신 사건을 이야기합니다. เขาพูดถึงพันธกิจของพระเยซูนะคะซึ่งการสิ้นและคืนพระชน 시편을 인용하면서 하나님께서 증인이 되주신 것도 이야기합니다. เขาอ้างจากสดุดีบทที่16นะคะก็พระเจ้าเป็นผู้พยานในพยากรณ์นี้ด้วย 그리고 세 번째 부분으로 가서 형제들아라고 외치면서 แล้วก็ที่3นะคะเปโตรเรียกว่าพวกท่านทั้งหลายพวกท่านและพี่น้องทั้งหลาย 예수님의 부활 그리고 우리는 그 증인이다라고 선포하고 있습니다. กำลังประกาศว่าพระเยซูทรงพื้นขึ้นใหม่แล้วก็เราเป็นพยานสิ่งนั้น 그 예수님을 하나님이 오른손으로 높이셨다라고 얘기하지요. พระเจ้ายกมือขวาพระเจ้ายกพระเยซูขึ้นด้วยพระหัตถ์ขวาของพระเจ้า 그런데 그분을 우리가 다 죽였다라고 얘기하잖아요. แต่ว่าเราทุกคนก็ฆ่าพระเยซูเสียชีวิต 두
조금 전까지도 성령의 세례를 받기 전까지 베드로는 이렇게 일어설 수 없는 사람이었습니다. แค่ก่อนที่จะได้รับพระวิญญาณบริสุทธิ์ก็สำหรับเปโตรนะคะเป็นคนที่ไม่สามารถลุกขึ้นอย่างนี้ได้ 그러니까 성령이 임했을 때 베드로는 증인으로 설 수 있게 된 거죠. เมื่อพระวิญญาณบริสุทธิ์เสด็จลงมาบนเปโตรนะคะเปโตรเป็นพยานได้ 그래서 그 약속을 따라서 여러분들 구원을 받으십시오라고 외칩니다. แล้วก็ประกาศได้ว่าขอให้ทุกคนได้รับความรอดตามพันธสัญญาของพระเจ้า 베드로의 설교를 들은 사람들이 이제 세례를 받고 교회로 그 공동체로 모이기 시작한 거지요. ผู้ที่ได้รับฟังประกาศของเปโตรพวกเขาได้รับความรอด แล้วก็เข้าไปคริสตจักรแล้วก็ได้รับบัพติศมาด้วย 성경에 숫자가 기록되어져 있어요. ในกิจการนี้ก็เขียน 2장 42절에 41절에 3천이나 더해졌다라고 말합니다. เขียนว่าทุกคนก็เหมือน 3,000 คนกว่า 하나님의 말씀이 베드로를 통해서 예수님이 증거되어질 때에 그곳에 예수님 앞으로 나오는 사람들이 일어난 겁니다. เมื่อพระคำของพระเจ้าถูกประกาศโดยผ่านทางคำเทศนาของเปโตรนะคะก็มีคนมากมายประมาณ 3,000 คนก็มันเข้ามาในสู่แผ่นดินสวรรค์ 그리고 그들은 이제 교회 공동체를 이루게 되는 거죠. แล้วก็พวกเขาก็ตั้งเป็นชุมชนนะคะคริสเตียน 2장 43절에서 47절에는 그 초대 교회의 모습을 이야기해 주고 있습니다. ที่กิจกรรมบทที่2ตั้งแต่ข้อ37ถึง42นะคะก็อธิบายถึงคริสตจักรยุคแรกก็รูปแบบเป็นยังไง 성령을 받은 공동체의 모습이지요. ก็เป็นชุมชนที่ได้รับเต็มไปด้วยพระวิญญาณบริสุทธิ์ 성령 충만한 공동체의 진짜 모습입니다. เป็นชุมชนที่แท้จริงเต็มไปด้วยพระวิญญาณบริสุทธิ์ 하나님 나라의 현상이라고 생각합니다. อาจารย์นี่คือหมายสำคัญหรือว่ารูปแบบของอาณาจักรพระเจ้า 아마 초대교회 성도들은 하나님 나라를 이루는 삶을 살고 있었던 것 같습니다. คิดได้ว่าชีวิตของคริสเตียนที่แรกนะคะก็พวกเขาดำเนินชีวิตที่จะตั้งอาณาจักรของพระเจ้า 그들이 모여 있는 곳에는 기사와 표적이 나타납니다. มันที่ไหนก็ตามพวกเขาอยู่ร่วมกันก็เกิดอัศจรรย์ขึ้น 물건을 서로 통용했대요. พวกเขาก็ทรัพย์สมบัติก็มันเป็นการใช้ 내가 가진 소유를 팔아서 그 필요한 사람에게 나누었대요. เขาแบ่งสิ่งของตัวเองก็ขายแล้วก็แบ่งกับคนอื่นที่ต้อง 날마다 การ 마음을 같이 했다고 합니다. แล้วก็ให้เป็นน้ำหนึ่งใจเดียวกันทุกวัน 성전에 모이기를 힘쓰고 แล้วก็พยายามจะอยู่ร่วมในพระวิหาร 집에서 떡을 떼고 แล้วก็หักขนมปังตำที่บ้าน 그리고 그걸 기쁘고 순전한 마음으로 같이 먹었어요. แล้วก็ทานด้วยกันด้วยใจบริสุทธิ์แล้วก็ความชื่นชมยินดี 어떤 분이 이 성전에 모이기를 힘썼다라는 것에서 이런 이야기를 하신 분이 있어요. เมื่อเขาพูดถึงเราถึงจุดที่พวกสาวกก็พวกคริสเตียนก็มาชอบรวมในพระวิหาร 이제는 성전으로 기독교인들은 안 가는 거 아니에요? 라고 말해요. ก็ถามว่าเดี๋ยวนี้ก็ไม่น่าจะไปถึงไม่น่าจะมีประชุมตามพระวิหาร 그게 아닙니다. 이들은 유대인들입니다. นี่ไม่ใช่นะคะพวกเขาก็เป็นพวกอิวนะคะ 유대인들이 더 하나님께 가까이 나아가고 더 예수님을 믿기 위해서 나아가는 곳은 그 중심이 성전이었던 겁니다. สิ่งที่พวกอิวก็พยายามจะเข้าไปอยู่ใกล้ชิดกับพระเจ้าแล้วก็พยายามจะเข้าใจพระคำของพระเจ้ามากกว่าเดิมก็พวกเขาก็ต้องอยู่ร่วมในพระวิหาร 성전에 나아가서 더 하나님을 찾고 하나님 앞에 자기 죄를 회개하고 이 일들은 일어나고 있는 거지요. ชีวิต
ที่ให้พระวิหารเป็นศูนย์กลางของเขาก็พยายามจะเข้าไปพระวิหารเพื่อจะได้รู้จักพระเจ้าอยู่ใกล้ชิดกับพระเจ้ามากขึ้น 그리고 그 공동체들이 모여서 이 삶을 같이 살아가고 있는 겁니다. แล้วก็แต่ละคนก็มาร่วมกันก็แบ่งชีวิตซึ่งกันและกันด้วยกัน 서로를 돌아보면서 แล้วก็ดูแลซึ่งกันและกัน 필요를 แล้ว 나누면서 ก็แบ่งสิ่งที่ความต้องการให้กัน 이 누가복음에서 누가가 쓰고 있는 그 안에서도 사실은 굉장히 약한 사람들에 대한 이야기가 많이 나와요. หนังสือเล่มลูกาก็ลูกามันคิดเขียนถึงคนยากจน 뭐 부자와 나사로 이야기, เศรษฐีกับขอทานนาซารัต 선한 사마리아인 แล้ว 이야기, ก็สมาริยาที่ใจดี 뭐 사케오 แล้ว 이야기 ก็สักคาย 이렇게 좀 สักเคียส 소외된 사람들의 이야기가 많이 ก็ 나옵니다. เราถึงผู้ที่อ่อนแอนะคะ 지금 저는 이 부분에서도 누가가 조금 강조하고 있다고 생각이 돼요. ก็เห็นเรื่องนี้นะคะเห็นเหตุการณ์นี้ก็ฉันเข้าใจได้ว่าลูกาก็กำลังเน้นเรื่องนี้นะคะ 각 사람이 필요를 이렇게 나눴다라는 건 우리 가운데 가난한 사람 없이 우리가 다 같이 살자라는 것에 대한 이야기가 담겨 있는 것 ก็เรื่อง 같습니다. ที่เป็นการสิ่งของที่ต้องการตามทุกคนนะคะก็พูดถึงเรื่องชุมชนที่ให้เราดำเนินชีวิตด้วยกัน 그러니까 교회 공동체는 소외되고 눌린 자가 없게 하는 거지요. ชุมชนคริสเตียนก็ไม่ยอมให้มีคนที่ยากจนอ่อนแอ 내가 가지고 있는 것 안에서 저 사람이 더 필요한 사람이 있다면 내 거를 줄 수 있는 공동체가 되어야 한다라는 거지요. เราต้องช่วยคนที่ต้องการคนที่ยากจนหรือว่าคนที่คนอื่นดูถูกนะคะด้วยสิ่งที่เราได้มีอยู่ 지금도 공동체는 그렇게 돼야 된다고 생각을 합니다. ฉันคิดว่าปัจจุบันนี้ก็มันชุมชนคริสเตียนก็ควรจะเป็นอย่างนี้ 하나님 나라는 부하고 가난함이 너무 이렇게 극심하게 나눠지는 나라가 되어서는 안 된다고 생각해요. อาณาจักรของพระเจ้าไม่ควรจะเป็นอาณาจักรที่คนรวยกับคนยากจนก็มันแตกต่างกันมากเท่าไหร่ 그곳에서는 우리 정말 성령의 그 공동체 안에서는 서로의 필요를 내가 채워줄 수 있어야 한다고 생각합니다. สำหรับชุมชนคริสเตียนเต็มไปด้วยพระวิญญาณบริสุทธิ์นั้นก็เราสามารถแบ่งสิ่งของต่างๆหรือว่าแบ่งชีวิตให้ซึ่งกันและกัน 그것이 물질이 될 수 있고 물건도 될 수 있고요. อาจจะเป็นสิ่งต่างๆก็ได้อาจ 그리고 จะเป็นเงินก็ได้ 그리고 내가 줄 수 있는 위로와 격려가 될 수도 อาจจะ 있고요. เป็นการหนุนใจของเราก็ได้ 저는 여기서 굉장히 중요한 게 하나님을 찬미했다라고 얘기합니다. แล้วก็ฉันเห็นสิ่งที่สำคัญอีกอันหนึ่งก็พวกเขามาร่วมกันสรรเสริญพระเจ้าด้วย 그들의 모습이 온 백성에게 칭송을 받았다라고 얘기를 해요. แล้วก็ชีวิตแบบชีวิตของพวกเขาได้รับการชมเชยจากประชาชนทั่วไป 그러니까 다른 삶을 사는 사람들인 거지요. ก็เห็นว่ามันชีวิตที่ไม่เหมือนคนทั่วไป 그렇기 때문에 구원받는 사람들이 더해져 갔다라고 ก็ 얘기합니다. เลยมีคนรับเชื่อพระเจ้ามากขึ้น 이제 3장으로 넘어가 보려고 합니다. 사도들의 증인된 삶을 보겠습니다. ก็ในบทที่3นะคะกิจกรรมบทที่3ก็จะเห็นชีวิตของสาวก 예, 이제 3장에서 보면 베드로와 요한이 이제 성전을 들어가다 안전뱅이를 일으키는 일이 있습니다. แล้วก็ที่บทที่3นะคะก็เปโตรกับโยนก็เข้าไป어디로 들어가죠?พระวิหารนะคะก็รักษาคนง่อยให้หาย 그 모습을 보고 이제 사람들이 막 우리에게 막 모여들어요. 우리에게 막 얘기를 해주세요. 우리를 봐주세요 하고 사람들이 모여듭니다. แล้วก็ฝูงกลุ่มคนมากๆก็มาร่วมกันก็เพราะเจอเหตุการณ์เห็นเหตุการณ์นั้น 그때 베드로의 또 두 번째 이제 설교가 있습니다. ถ้าอย่างนั้นก็เวลานั้นก็เปโตรก็เริ่มเทศนาเป็นเรื่องที่2นะคะ 그 모인 사람들에게 베드로는 얘기합니다. 우리는 부활의 증인이다. เปโตรก็เทศนาว่าเราเป็นพยานสำหรับ
ทรงพื้นขึ้นของพระเยซู 오직 그 이름만 믿음으로 우리는 구원을 받을 수 있다. เราสามารถได้รับความรอดโดยชื่อพระนามของพระเยซูเท่านั้น 그리고 얘기하는 것 중에 예수님을 죽인 게 너희다라고 얘기를 하죠. แล้วก็กล่าวถึงว่าผู้ที่ฆ่าพระเยซูเสียชีวิตก็คือ 근데 คุ 그분을 ณพวกคุณ 하나님이 살리셨다. แต่ว่าพระเจ้าทรงช่วยให้พระเยซูฟื้นขึ้นมาใหม่ 회개하고 돌이켜라. ก็ให้เรากลับใจเสียใหม่ 그러면 우리 모든 만물을 이제 회복하시기까지 그 예언들의 성취로 하신 분이 예수님이신 것을 증언하고 있습니다. ถ้าอย่างนั้นก็พยานว่าพระเยซูทรงเป็นพระเมสสยาจริงๆแล้วก็พระเยซูทรงเป็นผู้ที่ได้สำเร็จคำพยากรณ์ของพันธสัญญาเดิม 지금 베드로는 우리가 너희 유대인들 너희가 우리 하나님이 보내신 우리 구원자를 죽였다라고 얘기를 하죠. เปโตรกำลังกล่าวถึงว่าพวกคุณอิวนะคะก็ฆ่าพระเยซูเสียชีวิตซึ่งเป็นผู้ที่พระเจ้าทรงสัญญาและทรงประทาน 그렇지만 그 예수님이 이제 부활하시고 나중에 또 재림하실 것에 대해서 얘기를 합니다. แต่ว่าพระเยซูก็ฟื้นขึ้นชีพใหม่แล้วก็พระเยซูจะเสด็จมาอีกครั้งหนึ่ง 이거는 그냥 또 참고하시면 1장과 그러니까 설교를 약간 비교해 놓은 거여서 그냥 이건 참고하시면 좋을 것 같고요. 여기서의 핵심은 죄송합니다. 아니요. 예, 핵심은 우리가 이 일의 증인이다라고 베드로는 얘기하고 있다라는 거예요. อันนี้ก็แค่เอาไปอ่านเฉยๆนะคะแต่ว่ามันอันนี้ก็เปรียบเทียบการเทศนาของเปโตรนะคะแต่ว่าสิ่งที่เรื่องที่สำคัญมากที่สุดคือว่าเราเป็นสักขีพยาน 그리고 믿는 자가 5천이나 더 또 주님께 돌아오는 일이 일어났습니다. แล้วก็ผู้รับเชื่อประมาณ 5,000 คนก็พันทางคำเทศนาของเปโตร 자, 지금 유대인들에게는요. 예수님은 죄인으로 죽은 거예요. สำหรับคนอิวนะคะพระเยซูทรงเป็นคนบาปก็เลยเสียชีวิต 그리고 죽어서 시체가 그냥 없어진 걸로 되어져 있어요. แล้วก็ศพพระร่างกายของศพของพระเยซูก็มันหายไป 제자들이 시체를 숨겼다라고 지금 사람들이 막 얘기했단 เพราะ 말이에요. มีสุสิบกานาสาวกของพระเยซูก็ขโมยศพของพระเยซูไปซ่อนไว้ 지금 그런데 베드로는 그리고 제자들은 예수님이 부활하셨다라고 증언을 하고 있습니다. แต่เปโตรพยานว่าพระเยซูขึ้นพระชีพแล้ว 지금 유대인들에겐 난리가 난 거죠. ถ้าอย่างนั้นก็มันมีเรื่องวุ่นวายสำหรับ 특별히 คนยิวนะคะ 예, 부활을 믿지 않는 사두개인이나 เฉพาะสำหรับพวกฟาริสีที่ไม่ได้นับถือการพระชน 예수님을 굉장히 싫어했던 바리새인들이나 แล้วก็สำหรับพวกฟาริสีที่เกลียดชัง 네, พระเยซู 예, 종교 지도자들은 지금 이 증언, 이 설교가 마음에 들지 않습니다. สำหรับผู้นำศาสนานะคะก็ไม่ชอบเทศนาของเปโตรเลย 근데 제가 볼 때는 그들도 알고 있는 것 같긴 해요. แต่ฉันคิดว่าพวกผู้นำศาสนาก็คงรู้ 그래서 그들은 회의를 엽니다. แต่พวกเขาก็มารวมประชุมกัน 여기 이제 นะคะ 공회라고 한국어 성경에는 나와져 있는데요. 이건 이제 종교 지도자들의 모임이에요. ที่นู่นก็เห็นว่าสภานะคะก็เป็นประชุมของผู้นำศาสนา 그리고 제자들은 특히 부활을 말함으로 인해서 잡혀가게 되지요. แล้วก็พวกสาวกก็ถูกจับไว้ เพราะว่ามันประกาศถึงข่าวประเสริฐเรื่องพระเยซู 그리고 사장의 이야기는 사장에서는 죄송합니다. 제가 단어가 생각이 안 나요. 제자가 공회 앞에 선 이야기입니다. ก็แล้วก็บทที่ 4นะคะก็พูดถึงพวกสาวกก็ยืนอยู่ต่อสาภะ 그리고 그가 어떻게
예수님이 어떤 분이신지를 그 공회 앞에서 이야기하는 것들이죠. แล้วก็พวกเขาพยานถึงพระเยซูผู้ใด 우리가 ต่อหน้าสภานะ 우리가 가장 잘 아는 4장 11절의 말씀에서 บทที่4ข้อ11นะคะ 너희 건축자들의 버린 돌로서 집 모퉁이의 머릿돌이 되었다라고 예수님을 소개하고 있습니다. ก็เขาแนะนำพระเยซูว่าเป็นก้อนอะไรเนาะก้อนก้อนศิลาที่พวกเขาทิ้งไว้ ได้เป็นก้อนมุมเอกขอบคุณค่ะ 그래서 베드로와 요한은 공회 앞에서 예수님이 어떤 분이신지를 그 지도자들 앞에서 증언하게 됩니다. ก็เลยพวกเปโตรก็พยานต่อหน้าสภานะคะซึ่งเป็นผู้นำศาสนาว่าพระเยซูเป็นผู้ใด 이들은 베드로나 요한은 예수님이 잡혀 돌아가실 때에 예수님을 모른다고 말했던 사람들이고 숨어 있었던 사람들입니다. เปโตรกับโยนนะคะก็เมื่อพระเยซูถูกจับไว้ไปก็พวกเขาก็หนีไปแล้วก็ปฏิเสธพระเยซูด้วย 그 지도자들이 무서웠던 사람들이에요. เพราะพวกเขาก็กลัวผู้นำศาสนาต่าง 그런데 지금 이들은 그들 앞에 서서 당당히 예수님의 부활을 이야기하고 있습니다. ๆแต่พวกเขาตอนนี้กล้าหาญที่จะยืนอยู่ต่อหน้าพวกเขาพยานถึงพระเยซู 그게 왜 가능할까요? มันนี่คือเป็นไปได้ยังไง 첫 번째는 봤기 때문입니다. ที่หนึ่งนะคะเพราะพวกเขาเห็นชัดเจน 예수님이 누구신지 봤기 때문이에요. เห็นว่าพระเยซูเป็นใคร 그리고 예수님을 만났기 때문입니다. แล้วก็พวกเขาเจอพระเยซูจริง 그리고 또 하나는 나를 돕는 성령의 임재를 경험했기 ๆ แล้ว 때문입니다. ก็พวกเขาได้เจอประสบการณ์เต็ม 저는 ไปด้วยพระวิญญาณบริสุทธิ์ที่เป็นผู้ช่วย 저는 지금도 그 시대를 살고 있다고 생각합니다. ฉันคิดว่าสำหรับเราก็มันดำเนินชีวิตในสมัยนั้นเหมือนกัน 우리는 예수님을 만난 사람들입니다. เราเป็นผู้ที่พบกับพระเจ้าพระเยซู 예수님의 역사를 경험한 사람들이에요. เรามีประสบการณ์พระราชกิจของพระเยซูคริสต์ 그리고 우리도 성령의 임재를 경험한 เราก็ 사람들입니다. ได้มีประสบการณ์ที่พระวิญญาณบริสุทธิ์การทรงสถิตเรา 우리가 날마다 구하는 것이 뭐예요? 성령님 나를 도우십시오 아닙니까? มันทุกวันสิ่งที่เราขอจากพระเจ้าทุกวันคืออะไรคะ ขอ 우리가 พระเจ้า 성령의 충만함을 구합니다. ขอพระเจ้าช่วยเราแล้วก็ขอให้เราเต็มไปด้วยเต็มล้นด้วยพระวิญญาณบริสุทธิ์ 우리가 왜 구하죠? แล้วทำไมขอ 우리가 증인으로 살고 싶기 때문입니다. เพราะว่าเราอยากจะดำเนินชีวิตได้เป็นคนพยาน 지금 사도들은 완전히 변화된 삶을 살기로 결정했습니다. สำหรับพวกสาวกนะคะก็ตัดสินใจว่าจะเป็นชีวิตที่เปลี่ยนแปลงเรียบร้อย 여기 4장에서 5장까지 안에서 성령으로 행하는 한 사람을 또 이야기하고 있어요. ตั้งแต่บทที่4ถึงบทที่5นะคะก็พูดถึงหนึ่งคนที่การกระทำด้วยเต็มล้นด้วยพระวิญญาณบริสุทธิ์ 바나바의 이야기를 하고 있습니다. บานาบัสนะคะ 여기에서 4장 36절에서 37절에 보면은요. บทที่4ข้อ36ถึง37นะคะ 그 자기가 가지고 있는 밭을 다 팔아서 사도들의 발 앞에 두는 사람으로 바나바를 소개하고 있습니다. เขาแนะนำบานาบัสว่าเขาเป็นคนที่ขายทุกอย่างที่เขามีนะคะแล้วก็สนับสนุนถวายให้กับพระเจ้า 그렇게 두는 것은 아까도 말했듯이 그 교회 안에 가난한 사람 필요를 따라 각 나누기 위해서예요. เพื่อจะแบ่งสิ่งนั้นให้ตามคนที่ยากจนหรือว่าคนอ่อนแอ 바나바를 위로의 아들이라고 얘기하고 있지요. ก็บานาบัสแล้วพูดถึงว่าเขาเป็นบุตรของคำหนุนใจ 그리고 5장 1절에서 11절에 아나니아와 삽비라 이야기를 하고 있습니다. แล้วก็บทที่5ตั้งแต่ข้อ1ถึง11ก็พูดถึงอานานียัสกับซัปปิรา 아나니아와 삽비라도 재정을 팔아서 베드로 앞에 가져온 사람이에요. เขาก็ขายสิ่งต่างๆของเขาแล้วก็ถวายวางลง
ต่อหน้าเปโตรนะคะ 근데 일부를 숨겼어요. แต่ก็พังเขามันซ่อนไว้เก็บไว้บางส่วนหนึ่ง 결과 여러분 다 아시죠? 죽었습니다. ทุกคนรู้แล้วว่ามันผลกระทบยังไง พวกเขาก็เสียชีวิตไปแล้ว 너무하다고 생각되지 않으십니까? มันเรื่องนี้โหดร้ายหรือเปล่า 좋은 의도를 가지고 시작했어요. เพราะว่าจุดประสงค์ของเขาใจของเขาก็ตอนแรกก็มันรู้สึกใจดีค่ะ 내가 살 거 조금 남기고 이렇게 바친 거예요. แต่ว่าแค่ถวายเกือบทุกอย่างนะคะ ก็เก็บส่วนที่เราต้องการเท่านั้น 그들이 뭘 그렇게 많이 เพ 잘못했을까요? ราะว่าเขาทำผิดอะไรมากถึงขนาดไหนถึงจะได้ตายได้ 거짓을 말했기 때문입니다. เพราะว่าเขาพูดโกหก 베드로가 물었어요. 다냐고. เปโตรถามว่านี่คือสิ่งทั้งหมดเหรอ 저는 그것이 기회였다고 생각합니다. มันคำถามนี้อาจจะเป็นโอกาสสำหรับพวกเขา 올바르게 돌아올 기회였는데 그는 부부가 다 거짓을 말했지요. เป็นโอกาสที่เขาสามารถกลับมาเป็นกลับใจได้ แต่ว่าทั้งคู่ก็พูดโกหก 용서해 주면 안 됐을까요? ไม่รู้ว่าน่าจะอภัยให้ดีไหม 저는 이 부분을 읽으면서 그렇게 생각합니다. เมื่อฉันอ่านถึงเรื่องนี้นะคะแล้วก็คิดว่า 이 두 사람 때문에 교회 공동체가 무너졌을 수 있습니다. เพราะสำหรับสองคนนี้อาจจะทำให้แตกชมรมคริสเตียน 지금 성령님께서 교회 공동체에 하나님 나라의 형상을 만들고 계시는데 เพราะว่าพระเจ้ากำลังสร้างอาณาจักรของพระเจ้าพันทางชมรมนี้ด้วยพระวิญญาณบริสุทธิ์ 삽비라로 인해서 이 교회 공동체가 무너질 수 있기 때문입니다. แต่อาจจะเพราะอานาเนียกับสัปปิราก็ทำให้ชุมชนคริสเตียนก็แตกสลายก็ได้ 거룩함이 있어야 하는 그 자리에 죄가 공동체 안으로 들어가는 거지요. เพราะว่ามันสถานที่แบบชุมชนที่ต้องมีความบริสุทธิ์แต่ว่าความบาปก็จะเข้ามาในแทน 그러면 구약의 한 사건이 생각나지 ดัง 않습니까? นั้นมันลึกถึงเหตุการณ์ที่เกิดขึ้นในพันธสัญญาเดิมไหมคะ 여리고 성에서의 아간. เมืองเยริโคนะคะเป็นเรื่องอาคาร 하나님 말씀에 순종해서 온전하게 진멸해야 됐던 그때의 전리품을 챙겼던 아간. เพราะว่าเมื่อโจมตีเมืองเยริโคพระเจ้าสั่งให้ชาวอิสราเอลทำลายทุกสิ่งทุกอย่างของเมืองเยริโคนะคะแต่ว่าอาคารคนเดียวเขาเก็บบางสิ่งบางอย่าง 가나안의 첫 성, 가나안을 처음 들어가는 이스라엘 군대 안에 들어왔던 가장 첫 번째의 죄였습니다. ซึ่งชาวอิสราเอลนะคะเป็นเราพูดถึงได้เปรียบเทียบได้ว่าเป็นกองทัพที่แรกที่เข้าไปโจมตียึดครองคานาอันนะคะตามพันธสัญญาพระเจ้าแต่ว่าเป็นอาคารก็มันนำความบาปเข้ามา 지금 교회 공동체가 처음으로 그 성령의 공동체를 이루어가고 있는데 첫 죄가 그 공동체 안에 존재하게 된 ก็ 거죠. กิจการก็เหมือนกันนะคะเช่นเดียวกันนะคะเป็นชุมชนคริสเตียนที่บริสุทธิ์แรกนะคะก็กำลังจะสร้างอาณาจักรของพระเจ้าแต่ว่าความบาปแรกก็พยายามจะเข้ามาในชุมชนนั้น 하나님은 그 공동체가 거룩함으로 그 성령의 공동체를 이어가기 원하십니다. พระเจ้าปรารถนาให้ชุมชนนี้รักษาความบริสุทธิ์ต่อไป 제가 생각할 때에 아나니아와 삽비라가 물건을 팔았지만 저희를 위해서 한 요만큼 남기고 가져왔어요라고 했으면 상황이 달라졌을 것 같습니다. ฉันคิดว่าถึงแม้ว่าพวกเขาขายสิ่งทุกอย่างแต่ว่าถ้าพูดกับเปโตรว่ามันโดยตรงนะคะเปิดเผยว่าแต่เราต้องการบางอย่างนะคะเราก็เก็บบางอย่างไว้เพื่อเรา 그들이 범한 것은 그 공동체의 죄로 거짓으로 그들 안에 있었던 거지요. ถ้าอย่างนั้นอาจจะพวกเขาจะได้รับอภัยได้แต่ว่าสิ่งที่พวกเขาทำคือว่าเขานำความบาปหรือความโกหกก็เข้ามาในชุมชน 그리고 5장 3절에 보면요. 성령을 속였다라고 얘기를 합니다. ที่บทที่5ข้อ3นะคะก็
เขาคิดว่าพวกเขาหลอกพระวิญญาณบริสุทธิ์ 두 사람은 알고 있었어요. 하나님이 어떻게 말씀하시는지. ส่งคนรู้เข้าใจชัดเจนสิ่งที่พระเจ้าตรัสอย่างไร 그런데 그것대로 행하지 않은 거지요. แต่ไม่ได้เชื่อฟังตาม 그런 가운데서도 교회는 계속 확장되어서 갑니다. ในสถานการณ์นั้นก็อย่างไรก็ตามก็คริสตจักรของพระเจ้าก็ขยายขึ้น 계속 사도들은 또 사도들이 이 복음 전하는 것 때문에 옥에 갇히기도 하지요. ก็พวกอัครทูตก็ถูกจับไว้ เพราะว่ามันประกาศเขาประเสริฐ 믿지 않는 사람들과 그리고 또 그것을 믿기 때문에 예수님 앞으로 나오는 사람들이 또 일어나기도 합니다. ผู้ที่ไม่ยอมรับเชื่อพระเยซูแล้วก็ผู้ที่ยอมรับพระเยซูก็มันสาเหตุก็แต่ละคนไม่เหมือนกันแต่ว่ามันลุกขึ้นต่อ 특별히 그 5장 34절에 보면 가말리엘이라는 사람이 나와요. ถ้าอ่านบทที่5ข้อ33ถึง42นะคะก็เห็นว่าคามาเลียนนะคะ 이 사람은 굉장히 유명한 율법 교사이고 เป็นบัญญัติครูสอนธรรมบัญญัติที่ชื่อเสียงดังนะคะ 바울도 가말리엘의 문화생이었다, 그러니까 제자였다라고 얘기를 해요. อาจารย์เปาโลก็เคยเป็นลูกศิษย์ของเขาด้วย 막 사람들이 가말리엘에게 유대인들이 이제 말하게 종교 지도자들이 말해요. 저기 지금 기독교가 너무 많이 이렇게 흥왕되고 있다고. ก็มีคนหลายคนไปบอกกับกามาเลียนว่าตอนนี้ก็พวกคริสเตียนก็ขยายขึ้นเรื่อย 지금 사도들은 잡혀와서 공회 가운데 있는 중이에요. ๆแล้วก็มันขณะที่พวกสาวกก็ถูกจับไว้ก็ยืนอยู่หน้าสภา 종교 지도자들, 유대교 지도자들은 이 기독교인들이 이렇게 예수님이 증거되어지는 게 너무 싫은 거지요. แต่ผู้นำศาสนาต่างๆก็มันเกลียดชังมันเขาประเสริฐของพระเยซูคริสต์ก็ขยายขึ้นเรื่อย 그래서 사도들을 막 죽이고 싶어요. ๆก็อยากจะฆ่าพวกสาวกให้ตาย 그때 가말리엘이 이야기하는 거죠. เวลานั้นก็คามาเลียนก็พูดถึง 지금 예전에도 이렇게 메시아라고 하는 사람들이 있었다. เมื่อก่อนก็มีหลายคนก็กล่าวถึงตัวเองว่าเป็นพระเมสสิยา 그런데 다 แต่ก็ 없어졌다. มันหายไปเองแล้ว 여기 지금 얘네들 일어나는 것도 하나님의 뜻이 아니면 없어질 거다. พวกกลุ่มนี้ก็ขยายขึ้น แต่ถ้าไม่ใช่เป็นพระทัยของพระเจ้าก็จะหายหมดแล้วอะ 그런데 만약에 하나님의 일이라면 แต่ว่าถ้าสิ่งนั้นก็มันมาจากพระเจ้าจริง 우리는 거스리면 안 된다. ๆ ถ้าอย่างนั้นเราไม่สามารถต่อต้านได้ 이 말에 종교 지도자들이 사도들을 그냥 놓아주지요. ก็พวกผู้นำศาสนาก็ตัดสินใจว่าจะให้สาวกปล่อยไปให้มีสาระเพราะคำของคามาเลียนนี้ 지금 이 말은 이 원독자들에게 굉장히 중요한 도전이 될 겁니다. คำพูดของกามาเลียนก็เป็นเรื่องที่ท้าทายกับผู้อ่านดังเดิมมากมาย 지금 기독교가 이렇게 확장되고 있는 이유는 바로 하나님이 하시는 일이기 때문이다라는 거죠. มันสาเหตุที่ศาสนาคริสต์ขยายขึ้นเพิ่มขึ้นก็เพราะว่านี่คือพระราชกิจของพระเจ้าแท้จริง 지금 우리에게도 사실은 의미가 되는 말이지요. ก็อาจจะก็คิดว่าถือว่ามันมีความหมายถึงเราด้วย 하나님이 하시는 일이 아니면 없어질 거야. เพราะว่าถ้าไม่ใช่เป็นพระราชกิจของพระเจ้าก็จะหายไปเอง 지금 2000년이 지난 우리에게 얼마나 많은 복음이 이 세계를 덮고 있습니까? 2,000 ปีผ่านมานะคะเขาประเสริฐก็มันมีอยู่ที่ทั่วโลก 계속 복음은 확장되어져 가고 있습니다. เขาประเสริฐของพระเจ้าก็ขยายเรื่อย 정말 가말리엘을 통해서 우리는 이 본문을 통해서 이 복음 확장이 하나님이 하시는 일인 것을 우리가 보게 되는 거지요. ๆเราสามารถเห็นชัดเจนว่าการประกาศข่าวประเสริฐนี้ก็
มาจากพระเจ้าแท้จริง 가말리엘의 고백처럼 이거는 하나님으로부터 난 것인 거지요. โดยคำสารภาพของคามาเลียนนะคะ 그리고 멈추지 않고 복음은 계속 증거되어져 가게 됩니다. แล้วก็เขาประเสริฐก็ไม่ยอมหยุดนะคะ ก็ไปเรื่อย 5장은요 믿지 않는 사람들과 믿는 사람들과 믿지 않는 사람들 이야기 그리고 순종하는 사도들의 이야기 이렇게 이렇게 교환 형태로 이렇게 막 나와져 있어요. ๆก็บทที่5นะคะก็มีเรื่องสลับกันนะคะพูดถึงผู้ที่เชื่อพระเยซูแล้วก็ผู้ที่ไม่ได้เชื่อพระเยซูแล้วก็เชื่อฟังหรือไม่เชื่อฟัง 본문이 어떻게 가든지 가장 중요한 것은 뭐냐면 그 가운데서도 사도들은 계속 복음을 증거하고 있다라는 겁니다. มันเรื่องใดเหตุการณ์เกิดขึ้นอย่างไรก็ตามก็สิ่งที่สำคัญคือว่าสาวกพระเยซูก็ประกาศเขาประเสริฐเรื่อย 제자들이 더 많아져요. ๆก็ผู้ที่ตามผู้เชื่อก็เพิ่มขึ้นมาก 여기서 말하는 제자들은 이제 믿는 예수님을 믿는 제자들이 많아지는 거예요. 거- 우리처럼 ค่ะเป็นผู้ที่เชื่อพระเยซูก็เพิ่มขึ้นเรื่อย 사도들이 너무 바빠요. ๆสาวกก็มันยุ่งยาก 그래서 사도들이 이제 이 교회 공동체를 좀 이렇게 도울 수 있는 집사를 세우게 됩니다. 7명을 세우게 ก็เลย 돼요. พวกสาวกตัดสินใจว่าจะเลือกผู้ช่วยเรื่องในคริสตจักรนะคะเป็นทั้งหมด7คน 그리스도인이 된 사람들 중에서 이제 7명을 뽑게 되지요. พวกเขาเลือกประมาณ7คนเป็นผู้นำจากกลุ่มที่เชื่อพระเจ้า 6장에서 이야기하고 있는 것 중에 하나님의 말씀이 점점 왕성해 간다라고 얘기를 해요. ที่บทที่6นะคะพูดถึงว่าพระคำของพระเจ้าจะเพิ่มขึ้นเรื่อย 제자의 수가 점점 더 많아져 간다. ๆแล้วก็สาวกก็เพิ่มขึ้น 더 놀라운 것은 제사장의 무리가 이 말씀 앞에 복종하게 된다라는 얘기가 แล้วก็ 있어요. สิ่งเป็นเรื่องที่น่าอัศจรรย์ใจคือว่าพวกกลุ่มปุโรหิตก็ได้เชื่อฟัง 성전을 섬기고 성전에서 일을 하며 그 율법대로 살아가던 제사장들 가운데 이제 예수님 앞에 나오는 사람들이 많아지게 되는 거죠. มีคนที่มากมายที่มาหาพระเยซูคริสต์จากกลุ่มพวกปุโรหิตที่ปรนนิบัติรับใช้ที่พระวิหารแล้วก็รักษาธรรมบัญญัติ 그리고 이제 스테반의 이야기로 넘어가게 됩니다. แล้วก็ต่อเรื่องของสเตเฟน 스테반이 이제 복음을 들고 말씀을 전하는 이야기지요. ก็เป็นเรื่องที่สเตเฟนก็ไปประกาศด้วยพระคำของพระเจ้า 스테반의 설교 안에는 구약의 이야기가 다 들어 있습니다. ในเทศนาของสเตฟานนะคะก็มารวมเรื่องพันธสัญญาเดิม 우리에게 아브라함으로부터 12 조상이 왜냐면 유대인들의 조상이 그 12지파 12조상이니까요. พูดถึงเรื่องบัมพบุรุษที่12คน 근데 하나님이 우리를 어떻게 우리 조상 모세를 통해서 구원하셨는지 이야기를 해요. แล้วก็กล่าวถึงกับพระเจ้านำประชาชนอิสราเอลซึ่งเป็นบัมพบุรุษของเราออกจากอียิปต์โดยโมเสสอย่างไร 근데 너희는 우상을 섬겼어죠. แต่พวกเขาก็รูปเคารพนับถือ 그렇게 구원하셨는데도 우상을 섬겼어. ถึงแม้ว่าพระเจ้าให้ช่วยให้รอดถึงขนาดนั้นก็พวกเขาก็ยังถือรูปเคารพ 하나님의 처소로 우리 가운데 임하셨는데도 우리는 우상을 섬겼어. ถึงแม้ว่าพระเจ้าทรงเสด็จมาหาพระนิเวศของพระเจ้าแต่ก็พระชาวอิสราเอลก็ยังถือรูปเคารพ 근데 지금 백성들에게 얘기하는 거예요. 너희도 똑같아. ก็สเตเฟนก็กำลังพูดถึงคนฝั่งเวลานั้นนะคะพวกคุณก็เหมือนกันเช่นเดียวกัน 그 유대인으로서 우리는 할례 받은 백성이고 우리는 율법대로 살고 있고 우리는 하나님의 성전 하나님의 임재하시는 성전이 있어라고 강조하고 있는 이들에게 สำหรับพวกอิวที่เน้นกันเรื่องที่พวกเขาเป็นลูกหลานอับราฮัมแล้วก็เป็นได้รับการสุนัตเข้าสุนัตแล้วก็เรามีพระวิหารของพระเจ้า 우리는 언약 백성이야라고 생각하고 있는 그들에게 พวกเขาคิดว่ามันภูมิใจว่าพวกเขาเป็นประชาชนของพันธสัญญา 너희는 언약을 깨뜨리고 그리고 율법을 고치고 파괴하는 자들이다라고 말해주는 거예요. และกำลังสเตเฟนตักเตือนพวกเขาว่าพวกเขาแต่
พันธสัญญาแยกไปแล้วก็พวกเขาเอ่อ 왜일까요? ไม่ได้รักษากฎเกณฑ์พระเจ้าทำไมคะ 하나님이 약속하신 메시아를 너희는 죽인 사람들인 거죠. เพราะว่าพวกคุณก็ฆ่าพระเยซูซึ่งเป็นผู้ที่พระเจ้าทรงสัญญาให้ตาย 믿지 않는 사람들인 거죠. เป็นผู้ที่ไม่ได้เชื่อพระเยซู 그러니까 하나님을 믿지 않는 것과 같은 거죠. เหมือนกับว่าพวกเขาไม่ได้เชื่อพระเจ้าด้วย 하나님은 그 성전 안에만 계신 것이 아니다라고 스데반은 얘기하고 เซ 있어요. เว่นพูดถึงว่าพระเจ้าไม่ได้ทรงสถิตอยู่ในพระหารเท่านั้น 하나님을 신실하게 일하고 계시는데 이스라엘 백성들은 불순종하고 있는 이야기를 대립해서 말해주고 있습니다. สเตฟานเปรียบเทียบว่าพระเจ้ากำลังทรงทำงานที่สัตย์ซื่อมาก แต่ว่าพวกอิวก็ไม่ได้เชื่อฟัง 그것을 회복하려 예수님이 오신 것을 증거하고 있는 거지요. แล้วก็กำลังพยานว่าพระเยซูเสด็จมาหาเพื่อแก้ไขสิ่งนี้ 그 설교에 스데반이 죽습니다. เพราะเทศนาของตัวเองก็ คือ สเตฟานก็ยอมเสียชีวิต 그 설교를 들은 이 사람들의 태도가 어떠냐 하면 마음에 찔려요. ผู้ที่ได้ฟังคำเทศนานั้นก็รู้สึกแทงใจ 그리고 스데반을 돌로 쳐 죽입니다. แล้วก็เอาก้อนหินก็ขว้างให้สเตฟานตาย 마음에 찔리면요 돌이켜야 되죠. รู้สึกเสียแทงใจนะคะ 그걸 회개라고 ถ้า 합니다. นั้นต้องกลับใจเสียใหม่ 그런데 이들은 마음에 찔렸는데 도리어 분을 냈어요. แต่ว่าพวกเขาก็แสดงความโกรธแทน 저도 가끔 그런 것 같습니다. บางครั้งก็ฉันก็มัน 누군가가 เป็นอย่างนี้นะคะ 저에게 어떤 이렇게 도전의 얘기를 하면 마음에 찔려요. บางครั้งก็เมื่อมีคนมาทักทายกับฉันมันพูดถึงเรื่องที่มันทำให้ฉันรู้สึกแทงใจ 그럼 돌이켜야 되는데 도리어 화가 납니다. แต่ว่าฉันก็แสดงความโกรธแทนที่จะกลับใจใหม่ 유대인들은 결국 스데반을 죽이죠. ก็พวกอิวก็ 그리고 ให้สเตฟานเสีย 여기서 ชีวิต 멈추는 것이 아니라 이스라엘 유대인들을 향한 박해가 시작이 됩니다. แล้วก็เขาไม่ได้ยอมหยุดตรงนี้นะคะ ก็เริ่มการข่มเหงสำหรับคน 예, 죄송합니다. 크리스티안. 기독교인을 향한 박해가 시작됐죠. สำหรับคนคริสเตียน 누가 박해하나요? 유대인들이 박해합니다. ใครคะคนอิวก็ข่มเหงคริสเตียน 자, 이제 스데반이 죽고 이들로 인하여서 이 일로 인하여서 이제 기독교인을 향한 박해가 시작되는 이 예루살렘 안에서 이제 또 어떤 일들이 일어나게 될지는 내일부터 또 진행해 가도록 하겠습니다. ก็หลังจากสเตฟานตายแล้วก็เหตุการณ์อะไรเกิดขึ้นในกรุงเยรูซาเล็มนะคะ ก็เราจะดูพรุ่งนี้นะคะ 네, 오늘까지 오늘 강의 가운데 좀 제가 이렇게 좀 중요하다라고 생각되어지는 것 중에 하나는 이 시대 배경을 좀 잘 알고 계시는 것하고 그리고 그 시대 배경 안에서 이 본문하고 이렇게 좀 매치시켜 보시는 것도 중요하고요. ก็สำหรับวันนี้นะคะสิ่งที่ฉันถือว่ามันเป็นสิ่งที่สำคัญคือว่าขอให้เราเข้าใจสถานการณ์ตามประวัติศาสตร์สมัยนั้นนะคะวัฒนธรรมความคิดนิยมพวกเขาเป็นยังไงแล้วก็จะเมื่ออ่านพระคัมภีร์นี้สามารถจะเข้าใจในความเข้าใจในเบื้องหลังได้นะคะ 그리고 굉장히 중요한 구절이죠. 1장 8절 외우시는 겁니다. แล้วก็ขอทุกคนจดจำไว้นะคะข้อ1บทที่1ข้อ8นะคะ 내일 뵙도록 하겠습니다. พบกันพรุ่งนี้นะคะขอบคุณค่ะ